নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। নমস্কার, মি বাবলি সিনহা, বিএমটিভিত মি বারো হাবিরে সম্ভাষা জানাউরি। পয়লাই পাকরা যাউরিগা হেডলাইন। রাধাকুণ্ডত রাধা গোবিন্দ জিউর মন্দিরগো উদ্বোধনী করানি অইল। লাই হারৌপা করানি অইল মেহেরপুর লয়ার চন্দ্রপুর গাঙে। দুর্লভছড়াত পথ না হঙনির কারণে গাঙর মানু আন্দোলনে লামলা। বিষ্ণুপ্রিয়া বারো মেইতেইয়ে তিলয়া চলানির কা বুলিয়া ডাঙর সভা আং করানি অইল মেহেরপুর লয়াত। পাকিস্তানেত্ত ফিরিয়া আহিল উইং কমান্ডার অভিনন্দন। কবি সাহিত্যিক কালাসেনা সিংহ গিরক দৌর খোয়াত গেলগা। এবার পৌঁছেক ডিগল করে। মেহেরপুর লয়ার চন্দ্রপুর গাঙে লাই হারৌপাহান করানি অসিল, যেহানাত লয়াত লয়াত্ত মানু আইয়া উহানাত পুলো দেসিলাগা। আমার ঠারলতে লাই হারৌবা নাও বুলিয়ার, ইমে দৌ হারৌ করানি বুলিয়ার। আচ্ছা। আগে আমার বাবা হি হুকাং হইতে 8 বছর, ওমে 80-90, 80-85 বছর আগে। হ্যাঁ, হ্যাঁ। এপেই লাই হারৌবাহান করেছিল। ওহানর পিছেদে আমি নাতি নাতলে তাই লাই হারৌবাহান করিয়ার তা আমার মৈরাংথেম সাগেই, মানে আমার সাপালগোলকে আস্তা জিরিক, মণিপুর, কাছাড়, যেপে যেতা আসি তা হাবি তিলয়া। চন্দ্রপুর। চন্দ্রপুর বুলতারা মেহেরপুর এরিয়ার ফামে না আমার আপকপা গিরকে করে লাই হারৌবা করিয়ার তা থাংজিং গিরকরে মূর্তি পাল করিয়া। এহান 2 নম্বরহান। মুঙে দেতে করতাঙাই না করতাঙাই গিরকে জানে। আচ্ছা, মানে এহানি এহান পিলান। আমার বিষ্ণুপ্রিয়া সমাজর পয়লা আমার এক কনাক বয়সে আমি করিয়ারহান, হয়তো আমার বিষ্ণুপ্রিয়া সমাজে এ লাই হারৌবাহান আগেদে করতে পারে, এবাকা তাপ্প তাপ্প দূরেই গেছেগা। ঠারর প্রবলেম। এহান চিন্তা করে তুলানিকা বুলিয়া আমি আমার সাপালগোলকের তরফেত্ত পরিবারও আমার দাপাহানরে নোয়া করে জাগ্রত করিয়া আত্রায় গোত্র। হানতে ইয়ো, বাহিরেত্ত কোনো মানু আনে হতা? বাহিরেত্ত করি আমি মাইবা মাইবি তানু মণিপুরেত্ত ইম্ফাল নিংথৌখংয়েত্ত পুরি। নিংথৌখং বিষ্ণুপুরেত্ত পুরি, আর ইমা ইন্দল মাইবি তিনগো, অবতরিতে মাইবা দুগো, পেনা খংবাগো, সাইড ড্রাম, বাজাকুরা, ডুল, যেইবা বাসি, রোহাকুরা, ওটাই কিতাই, নয়গোর আমি আনেছি। দুর্লভছড়াত পশ্চিম হরিনগরে গাঙর পথ না হঙনির কারণে লয়ার মানু হাব্বি আন্দোলনে লামলা, যেহানাত ইমা ইন্দল শৌ বুজন হাব্বি পথেদে লৌদে লৌদে আন্দোলন করাত লামলা। পূর্ব হরিনগর হইতে পূর্ব রাস্তার কাজ আরম্ভ করতে হবে। পূর্ব হরিনগর হইতে পূর্ব বরুলা পিএমজিএসওয়াই কাজ অতি সত্বর আরম্ভ করতে হবে। কাজ আরম্ভ না হওয়া পর্যন্ত আমাদের আন্দোলন চলছে, চলবে। মানে আমাদের এই গ্রামবাসীর যে রাস্তা, আমাদের ছেলেমেয়েরা পড়াশোনা যাইতে পারে না, বৃষ্টি হয় আর পানিতে ডুবে যায় অনেক ছেলেমেয়েরা, কাপড় ভিজে তারা বাড়িতে ফিরে আসে। এই অবস্থায় আমরা অনেক প্রতিনিধি করেছি এই জায়গা থেকে, কিন্তু প্রতিনিধি সব প্রতিনিধি পদ পাইলেই তারা আমাদেরকে বিতাড়িত করে। এত লোক আছে কিন্তু এখানে কোনো ডেভেলপমেন্ট নেই। 14 বছর রাজত্ব করার সত্ত্বেও ডিজিটাল ইন্ডিয়াতে একটা বেসিক নিড যদি পুরা করতে না পারে, আমরা আমাদের এই আন্দোলনটি নিয়ে আমরা গত 2 বছর আগে হাঙ্গার স্ট্রাইক পর্যন্ত করেছি। ডিজিটাল ইন্ডিয়াতে একটা বেসিক নিডের জন্য আমরা হাঙ্গার স্ট্রাইক করতেছি। এটা কি আবার? এটা কিসের? একটা বেসিক নিড, 14 বছর রাজত্ব করার পরে যদি একটা basic need clear করতে পারে না আমাদের বিধায়ক, লোকাল বিধায়ক, তাকে আমরা অনেক সম্মান করি, কিন্তু বাস ইলেকশন শেষ, তার এই দেখা সাক্ষাৎ শেষ। গেলগা 14ই ফেব্রুয়ারিতে পুলওয়ামাত যে এটাকহান অসিল, উ এটাক উহানর 13 দিন পিছেদে ইন্ডিয়ায় বারো সার্জিক্যাল স্ট্রাইক করলোগা। উ সার্জিক্যাল স্ট্রাইক উহানাত আমার ইন্ডিয়ার পাইলট আগো গিয়া পিওকেত গিয়া, পাকিস্তান অকুপাইড কাশ্মীরে গিয়া তার প্লেনহান ক্র্যাশ অনির কারণে তা উপে গিয়া পড়েছিলগা। যেহানাত পড়ানির পিছেদে আমার উইংস কমান্ডার অভিনন্দন গিরকরে পাইলটগো যেগো আছিল, ওগরে উপের জনতা উতাই দরলা, দরিয়া পইল্লা খানি কিলাকিলিও করলা, পিছেদে পাকিস্তান যেতা ফোর্স যেতা আছিল, আর্মি আছিল, উতাই তারে উপেত্ত নিয়া গেলাগা। What's your name? Wing Commander Abhinandan. Okay. I hope you have been treated well over here with us. Yes, I have, and I would like to put this on record, and I will not change my statement if I go back to my country also. The officers of the Pakistani army have looked after me very well. They are thorough gentlemen, starting from the captain who rescued me from the mob and from his jawan, from his soldiers, and thereafter the officers into the unit which I was taken to. This is what I would expect my army to behave as, and I am very impressed by the Pakistani army. Okay, wonderful. So, Wing Commander, you hail from which place in India? Am I supposed to tell you this, Major? I'm sorry. I'm from down south. You're from down south? Yeah. Okay. And are you married? Yes, I am. You're married? Yes. Okay. I hope you like the tea. The tea is fantastic. Thank you. Okay. And now coming over to some specifics. Which aircraft you were flying? I'm sorry, Major. I'm not supposed to tell you this, but I'm sure you found the wreckage. And what was your mission? I'm sorry, I'm not supposed to tell you this. গিরকরে উপেই দুদিন থনার পিছেদে পাকিস্তানে বারো তারে ফিরেয়া দিয়া পেঠা দিল। এপৌ এহানাত আস্তা ভারতবর্ষর মানু হাব্বি নিয়ামপারা হারৌ অসি। এহানাত ভারতবর্ষরতা নিয়ামপারা জয় অইল বুলিয়া নিয়ামপারা লৌদে লৌদে মানু নুকুলেসি। পইলাই এ পুলওয়ামা এটাক এহানাত নিয়ামপারা লয়াত লয়াত গিরিগিথানি গাছিয়ে আন্দোলন করলা, লয়াত লয়াত ক্যান্ডেল মার্চও করলাগা। 45গো সিআরপিএফর যেতা মানু, যেতা সৈন্য, উতা শহীদ অইলা। আস্তা দেশহান দুঃখর মা আসিলা। দেশর প্রত্যেক মানুয়ে এ জিনিস এহান বারে বারে নাক বুলিয়া বারে বারে দৌরাং হমাইতারা। ঠিক ঔ সময়হানাত ভারতর প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদী গিরকে এ ডাঙর স্টেপ এহান নিলগা, সার্জিক্যাল স্ট্রাইক বারো করানিকা। এর আগেও সার্জিক্যাল স্ট্রাইক আহান করলা, বারো সেংকরেও করলা। সার্জিক্যাল স্ট্রাইক এহান কিয়া করলা বুলতে, পাকিস্তানর পিওকের মা ভিতরে জাগাহান আছেতা যেপেই টেররিস্ট ক্যাম্প আগো আছে, ঔ টেররিস্ট ক্যাম্প উগত টেররিস্ট যেতা থাইতারা উতারে ট্রেনিং দেনারতা, ঔ টেররিস্ট ক্যাম্প উগরে গিয়া বোমলো উড়া দেনার কামহান করিয়া আইলাগাতা। এ করতেগা গিয়া এ ঘটনাহান অইল। এহানাত নিয়ামপারা পইলা চিন্তাত পড়েছিলা ইন্ডিয়ার মানু, কিন্তু আস্তে আস্তে বাহিরর দেশ, আমেরিকা, ফ্রান্স, বারো দুবাইর, আরবর যেতা প্রধানমন্ত্রী বা মিনিস্টার্স আছি, তানু প্রেশার দেনার কারণে আমার যেগো উইংস কমান্ডার অভিনন্দন গিরকরে ফিরিয়া বারো দিয়া পেঠা দেনা অইল। গিরক আহানির পিছেদে এবাকা মেডিকেল চেক আপে থসি গিরকরে, গিরকর মেডিকেল ট্রিটমেন্ট চলের, ট্রিটমেন্টর পিছেদে গিরকে বারো তার ডিউটি জয়েন করতইগা। হিঙ্গালার কবি সাহিত্যিক কালাসেনা সিংহ গিরক গেলগা 28 তারিখে দৌর খোয়াত গেলগা। গিরকর বয়স আইলতাই 72 বছর। গিরক দীর্ঘ কতদিনেত্ত ব্রেইন টিউমার নড়াইয়া আসিলগো। গিরকে ইয়ামপারা সমাজর কা বুলিয়া ইয়ামপারা লেরিক লেখে দিয়া গেলগা। গিরক বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর কেন্দ্রীয় সভাপতিগো আসিলগো। গিরক নেয়নিয়ে বিএমটিভিয়ে ইয়ামপারা দুঃখ প্রকাশ করে। আগরতলা রানীবাজারে পার্থ সিনহা গিরকে টেটর পরীক্ষার কা ফ্রি টিউশন দের। গিরকর সমাজসেবাহান দেহিয়া গিরকরে বিএমটিভির তরফেত্ত ইয়ামপারা থাকাত জানার। দিল্লির মা রাধাকুণ্ডত রাধাগোবিন্দ জিওর মন্দির আগো করলা। এদিনে জাগাত জাগাত্ত লয়াত লয়াত্ত আমার কালচারাল যেতা মানু আসি উতা গিয়া উপেই পুলো দেসিলাগা। লয়াত লয়াত্ত ডুল বারাকুরা, ডাকুলা বারাকুরা, আমার যে ইশালপা গিরিগিথানি গাহি, রাখোয়াল নাচেকুরা উপেই গিয়া পুলো দেসিলাগা। বাংলাদেশেত্ত পুরি উপেই গিয়া মানু আসিলা। এদিনে হেমা মালিনী, ফিল্ম অ্যাক্ট্রেস হেমা মালিনী উপেই গিয়া পুলো দেসিলা, উপেই এ কুমেই হান চা দেনাকা উপস্থিত দেসিলাগা। প্রায় যত লয়াসি এতাদেত্ত প্রায় 2000গো ডেকি মানুরে নেনা আসিল উপেই খরচ করিয়া ডাঙর করে রাধা গোবিন্দ জিওর মন্দির আগো করানি অইল। রাধাকুণ্ডত এ মন্দির এগর মা বিভিন্ন লয়াত্ত মানু যদি আমারতা গিয়া যদি উপেই থানা মনেইতারাগা তাহলে কম খরচে উপেই থা পারতাই, উপেই থায়া তীর্থ দর্শন করে পারতাই। এহান নিয়ামপারা হারৌর পৌহান, হাব্বিরে এ পৌহান, যেসাদে বাগাদিক উপেই গিয়া নিয়ামপারা যেতা ডাক বারাসিলা, ডুল বারাসিলা, তানু গিয়া নিয়ামপারা নাং করিয়া আইলাগা, উপেইর মিডিয়ার মাও পুরা ফ্লাশ অইয়া আহেসিল। আমি এহান পৌহান পেয়া নিয়ামপারা হারৌ অসি বিএমটিভিয়ে, তানু হাব্বিরে থাকাত 3 ফেব্রুয়ারিত শিলচর সাধু বাবার আশ্রমে কবি সেনারূপ সিনহা গিরকর স্মৃতি দিবস মানানি অইল। ঠৌরাং করেসিলাতাই নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভাত, যেহানাত লয়াত লয়াত্ত ইয়ামপারা মানু আইয়া ওহানাত পুলো দেসে। মেহেরপুর লয়ার হিঙ্গারির মা গেলগা মাহানাত বিষ্ণুপ্রিয়া বারো মেইতেইয়ে তিলয়া চলনিরকা, তিলয়া চলানিরকা, আগুয়ানিরকা বুলিয়া ডাঙর মিটিং আহান করানি অসিল। এ মিটিং আহান ঠৌরাং করেসিলাতাই নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা। এ মহাসভার মানু হাব্বি উপেই গিয়া উপস্থিত অদেসিলাগা, বারো সমাজর ডাঙর ডাঙর গিরিগিথানি গাই উপেই গিয়া উপস্থিত অদেসিলাগা। তার লগেও মণিপুরেত্ত পুরি মেইতেই মণিপুরীর যেতা গিরিগিথানি গাহি আয়া উপস্থিত অদেসিলাগা। ঔদিনে International human rights মণিপুরর প্রেসিডেন্ট গিরক ও যতীন সিংহ গিরক তার টিমহানলো আহেদেছিল এ সভাহানাত পুলদেনারকা। তানুও এবাকা মনেইতারা বিষ্ণুপ্রিয়ার লগে তিলনি, কিয়া বুললেতে আমার যেতা সমাজর যেতা পপুলেশন আছি বা তানুর সমাজর যেতা পপুলেশন আছি, ও দুইতাই যতদিন না তিলইতাঙাই ততদিন আমি পলিটিক্যাল লিডার নিকালা নোয়ারতাঙাই। মণিপুরে এবাকা মেইতেই মণিপুরীর পপুলেশনহান দিনে দিনে কমে যিতারাগা, আদার কমিউনিটিয়ে তানুর উতারে নিয়া যিতারাগা, আদার কমিউনিটির বিয়া করানির কারণে উতা হাব্বি বাদ অইয়া যিতারাগা, যার দরুন কমিউনিটিহান, মণিপুরী কমিউনিটিহান হুক্কাং অইয়া যিতারাগা, নেই অইয়া যিতারাগা, কমে যিতারাগা, উহানর কারণে এ ডাঙর চিন্তাহান করানি অইলহান। এবাকা এহানর গজে চর্চা চলেছে, এবাকাও ফাইনাল ডিসিশন না অসে, কিন্তু দ্বিয় পক্ষ মনেইতারা কিসাদে করে দুইতা তিলইয়া, দুইতার ভিতরে আদান প্রদান অনা, দুইতার ভিতরে চলানি চলিয়া সমাজর ডাঙর পলিটিক্যাল লিডার আগো নিকালানি, নিকাললে যাহাতে আমার সমাজর কাও মণিপুরী কমিউনিটির কা, চাহে বিষ্ণুপ্রিয়া বুল, চাহে মেইতেই বুল, এ দুইতার কাও হবানি। গিরিগিথানি, এ পৌহান কিমে লাগেরতা হাব্বিয়ে কমেন্টে বাগেইবাং, হাব্বিরে এ পৌহান বারো শেয়ার করে দিবাং। বিএমটিভিয়ে প্রত্যেক মাসে এসাদে নিউজ আনতই। এবাকা বিএমটিভিয়ে তার board of directors হংকরাত যারগা শিলচরর মা। যদি কুনোগো এ এক্সিকিউটিভ কমিটিহানাত হমানি মনেইলে বিএমটিভির হোয়াটসঅ্যাপ নম্বরগো যেগো দেনা অইতই ভিডিওর লাস্টে, উগোত আইয়া যোগাযোগ করিক। আমি মনেয়ার আমি লয়াত লয়াত আগ্গ দুগ্গ করে আমি এ বোর্ডহানাত, এ কমিটিহানাত আমি বরানি, এক্সিকিউটিভ কমিটিহানাত। যদি কুনোগো মনেয়া থাইলে আহে দিবাং। বিএমটিভির এই ইউটিউব চ্যানেলগো যদি কুনোগো সাবস্ক্রাইব না করে দিলে যেসাদেউ সাবস্ক্রাইব করে দিক, এ ভিডিওগো দেহানির পিছেদে লাইকগো যেসাদেউ করে দিক, করিয়া হাব্বিরে শেয়ার করে দিক। বিএমটিভি বুলিয়া আমার নিউজ চ্যানেল আগো আছে অনলাইন, এগো যেসাদে হাব্বিরও বাগানির কর্তব্যহান। গিরিগিথানি, BMTV film festival Ahan এমারি করানিত যারগা, অগাস্ট, সেপ্টেম্বর বা অক্টোবরর ভিতরে। এ ফিল্ম ফেস্টিভ্যালহান অইলতাই শর্ট ফিল্মর কা বুলিয়া। যদি কুনোগই শর্ট ফিল্ম হংকরতারা, যে কোনো কাহানি ম্যাক্সিমাম 15 minute, minimum 5 minute, 5ত্ত 15 মিনিটর যদি শর্ট ফিল্ম থার, তাইলে আমার বিএমটিভিত দিয়া পেঠা দিক বা হংকরে পারলেও হবা, এপ্রিলর ভিতরে এ কাম এহান করলে হবা। এ কম্পিটিশন এহানাত জিংতই তারে আমি পুরস্কারও দিতাঙাই। আকখান করানি লাগতই, এডিটিংর সময় online media partner BMTV বুলিয়া লেখানি লাগতই, লেখিয়া আমার বিএমটিভির যেগো অফিসিয়াল অ্যাড্রেসগো, চাহে বারোমুনি বুলিক, চাহে ভগতপুরে যেগো বরাক ভ্যালি স্কুলগোর কাদাত আছে বিএমটিভির অফিসগো, এগোত আমার অ্যাড্রেসগো দিয়া পেঠা দিলে ইয়া করতই, বা হোয়াটসঅ্যাপ নম্বরগো যেগো বিএমটিভিরগো আছে, ওগো যোগাযোগ করলে পানা ইয়া করতই, এগো দিয়া পেঠা দি কম্পিটিশনে হিস্সা লইক। বারো মি হাব্বিরে হেইচা করৌরি, এ নিউজ এহান আস্তা লয়াত লয়াত গরে গরে আমার বাগাদিক, আমারতাও নিউজ দেনা অর বুলিয়া নিয়ামপারা গিরিগিথানি গাছিয়ে হার নাও পাসি। মি বাবরি সিনহা সেংকরে নুয়া নিউজ আহানলো দেহা করতৌ, হাব্বিরাংত হমাকাত করিয়া বিদায় চাউরি। মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত্ত বারো বিদায় চাউরি, বারো সেংকরে নুয়া নিউজ আহানলো দেহা করতৌ।